డ్రామా I'm సినిమాలకి always here for you. ప్రజలు You're ఎలాంటి the one, బ్రహ్మరథం babe. She's just పడుతున్నారో a friend. స్పెషల్ గా చెప్పాల్సిన Trust అక్కర్లేదు. me. ఇప్పుడు టీజర్ మాత్రమే ఇలా Excuse ఉంటే me, ఇంకా ma'am. 70mm స్క్రీన్ లో ఫుల్ లెంత్ గా సినిమా చూస్తే ఎలా నవ్వుకోబోతున్నాము అనేది మాకు అర్థమైపోయింది. అండ్ దీస్ కైండ్ ఆఫ్ ఫిల్మ్స్ ఈస్ గోయింగ్ గా సినిమా చూస్తే ఎలా నవ్వుకోబోతున్నాము అనేది మాకు అర్థమైపోయింది. తెలుగు ఆడియన్స్ అందరూ ప్రూవ్ చేశారు. కంగ్రాచులేషన్స్ ఈస్ గోయింగ్ టు బి హిట్ అని పక్కా ఈ మధ్య కాలంలో చాలా చాలా తెలుగు ఆడియన్స్ అందరూ ప్రూవ్ చేశారు. కంగ్రాచులేషన్స్ టు డైరెక్టర్ అండ్ ప్రొడ్యూసర్. అండ్ చాలా చాలా అద్భుతంగా ఉంది టీజర్. అండ్ ఈయనైతే మామూలుగా రచ్చరచ్చ చేయలేదు, కనిపిస్తోంది. అండ్ ఈ టీం అందరూ స్క్రీన్లోనే ఇంత ఫన్ క్రియేట్ చేస్తే బిహైండ్ ద సీన్స్ ఎలా ఎంజాయ్ చేసి ఉంటారు అనేది స్పెషల్గా చెప్పాల్సిన అక్కర్లేదు. సో వాళ్ళ మాటల్లో ఈ సినిమా గురించి మరిన్ని విషయాలు తెలుసుకుందాం. తారా స్టోరీ టెల్లర్స్ బ్యానర్పై బి బాలకృష్ణ గారు, శంకర్ గారు ప్రొడ్యూసర్గా, అండ్ వినీత్ పబ్బాతి గారి అద్భుతమైన విజువల్స్తో, తేజ కున్నూరు గారి మ్యూజికల్లో, గజ్జల రక్షిత్ కుమార్ గారి ఎడిటింగ్లో శంకర్ చేగురి ఈజ్ గోయింగ్ టు బి అ హిట్ డైరెక్టర్. కంగ్రాచ్యులేషన్స్. అండ్ మెయిన్ లీడ్స్గా మహేష్ చింతల గారిని, విద్యాసాగర్ గారిని, కారంపూరి గారిని, అండ్ అలానే మురళీధర్ గౌడ్ గారిని, బలగం సుధాకర్ రెడ్డి గారిని, కవిత శ్రీరంగం గారిని, దీక్ష కోటేశ్వర్ గారిని చూడబోతున్నాం. సో సూన్ థియేటర్స్లో అలరించబోతుంది బద్మాషులు. సో టీం అందరినీ వేదిక మీదకి ఆహ్వానించేస్తున్నాం. ముందుగా దీక్ష కోటేశ్వర్ గారిని గట్టిగా చప్పట్లతో వేదిక మీదకి ఆహ్వానం పలికేస్తున్నాం. అండ్ లెట్ మీ ఇన్వైట్ కవిత శ్రీరంగం గారు ఆన్ టు ద స్టేజ్ ప్లీజ్. అండ్ అలానే డిఓపి ఆఫ్ దిస్ ఫిలిం వినీత్ పబ్బాతి గారిని కూడా గట్టిగా చప్పట్లతో వేదిక మీదకి ఆహ్వానం పలికేస్తుంది. మీరేంటి సిగ్గుపడుతూ వస్తున్నారు? అండ్ లెట్ మీ ఇన్వైట్ ఆర్ చీఫ్ గెస్ట్ టుడే రచ్చ రవి గారిని గట్టిగా చప్పట్లతో వేదిక మీదకి ఆహ్వానం పలికేస్తున్నాం. అండ్ అలానే ఆర్ డైరెక్టర్, ఆర్ ప్రొడ్యూసర్ శంకర్ చేగురి గారిని వేదిక మీదకి ఆహ్వానం పలికేస్తున్నాం అలాంగ్ విత్ రాగ్ మయూర్ గారు. అండ్ అలానే మహేష్ చింతల గారిని, అండ్ అలానే విద్యాసాగర్ కారంపూరి గారిని కూడా గట్టిగా చప్పట్లతో వేదిక మీదకి ఆహ్వానం పలికేస్తున్నాం. అండ్ ఫోటో ఆప్ ఫర్ మీడియా కొంచెం ముందుకి. యా గారికి, రచ్చరవి గారికి బొకే అందించవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. అద్భుతంగా ఉంది. రాగ్మయూర్ గారు అండ్ డైరెక్టర్ గారు మిడిల్కి రారా కొంచెం మీరు అటు. యా పిక్చర్ కోసం, ఒక పిక్చర్ కోసం. యా ప్లీజ్. మధ్యలో గాగుల్స్ పెట్టుకొని ఉన్నారు కదా స్మార్ట్గా, ఆయన ప్రొడ్యూసరు, డైరెక్టర్. యా హలో, నేను ఒక లీడరా? చదువుతున్న టీషర్ట్స్ మీది. ఓకే ఓకే.
అక్కర్లేదు. సో వాళ్ళ మాటలు మనం పలికేస్తున్నాం. అక్కర్లేదు. సో వాళ్ళ మాటలు మనం పలికేస్తున్నాం. మన వాయిస్ వస్తుంది. ఇచ్చినందుకు ఫస్ట్ డైరెక్టర్ శంకర్కి అండ్ 2 క్యారెక్టర్స్ చాలా అద్భుతంగా ప్లే చేశారు మా ఇద్దరు హీరోలు. సో ఇట్ విల్ బీ అ ఫన్ రైడ్. సో అందరూ రిలీజ్ అయిన తర్వాత చూసి అందరినీ ఆశీర్వదిస్తారని కోరుకుంటున్నాను. థ్యాంక్ యూ. అయిపోయిందా? అయ్యయ్యో. ఓకే, థ్యాంక్ యూ వినీత్ గారు. అండ్ ఇవాళ చీఫ్ గెస్ట్గా విచ్చేసినటువంటి రాగ్ మయూర్ గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ థ్యాంక్ యూ అండి వచ్చిన వాళ్ళందరికీ. ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ చీఫ్ గెస్ట్గా రాలేదు. मान लो आपके बॉस का मैसेज आए कि इमरजेंसी है, अभी का अभी गिफ्ट कार्ड और वाउचर खरीद के पर्सनल मेल पर भेजो, क्या करोगे? చాలా మంచి మంచి యాక్టర్స్ ఉన్నారు. ఇప్పుడు బేసికలీ ఏమైందంటే రూటెడ్ డ్రామాస్కి మంచి డిమాండ్ ఉంది అండ్ అందరూ అప్రిషియేట్ చేస్తున్నారు. ఎందుకంటే చాలా ఆర్గానిక్గా వస్తున్నాయి రూటెడ్ డ్రామాస్. అవన్నీ పీపుల్ ఆర్ ఏబుల్ టు రిలేట్ అండ్ అప్రిషియేట్ అండ్ హెన్స్ అంటే నా విషయంలోనే నేను చూసుకుంటే సినిమా బండి కానీ శివరపల్లి కానీ ఇవన్నీ రూటెడ్ విలేజ్ డ్రామాస్. అవన్నీ అథెంటిక్గా తీస్తే దాన్ని దే ఆర్ అన్స్టాపబుల్. సో నాకు ఆ లక్షణాలన్నీ బద్మాష్లో కనిపిస్తున్నాయి. అండ్ టైటిల్తో సహా అంటే చాలా కలోక్యల్గా ఏమ్రా బద్మాష్ అని ఇంట్లో వాడుతూ ఉంటాం. సో అదే దింపేశారు. అండ్ ఇద్దరు హీరోలు మంచి కటింగ్లు కూడా చేస్తున్నారు విత్ ఆల్ దేర్ యాక్టింగ్ అండ్ ఆల్సో ఆల్ ద బెస్ట్ టు ద టీమ్ అండ్ ఎస్పెషలీ శంకర్ చేగురి. అంటే ఇంత అథెంటిక్గా వితౌట్ ఎనీ నేను వినేది ఏంటంటే టీజర్ ఎనీవే వాజ్ వెరీ వెరీ ఫనీ, చాలా ఆర్గానిక్గా ఉంది. దాంతోపాటు ఎటువంటి బ్యాడ్ లాంగ్వేజ్ లేకుండా అంటే బ్యాడ్ లాంగ్వేజ్ వాడి కొంచెం ఈజీగా గ్రాప్ చేయొచ్చు ఐబాల్స్ని, అలా కాకుండా ప్యూర్ కామెడీతో ఆర్గానిక్గా అండ్ హీరోలు కూడా 6 ప్యాక్ లేకుండా మంచిగా చిన్న చిన్న పొట్టలు వేసుకొని మంచిగా ఆర్గానిక్గా అందరు రిలేట్ అయ్యేటట్టు ఉన్నారు. సో ఐ హోపింగ్ దట్ దిస్ విల్ ఎ వెరీ బిగ్ సక్సెస్ అండ్ ఆల్ ది బెస్ట్ టు ఈవెన్ కవిత, దీక్ష అండ్ వినీత్ గారు అండ్ ఎవ్రీ వన్ ఇన్ ద టీమ్ అండ్ థ్యాంక్ యూ ఫర్ కాలింగ్ మీ. మీ లైఫ్లో బద్మాష్ ఎవరు? బద్మాష్ ఫ్రెండ్? నా లైఫ్లో 2 బద్మాష్ ఫ్రెండ్స్ ఉన్నారండి. ఎందుకంటే వాళ్ళు ఇండియా వదిలేసి వెళ్ళిపోయారు. ఒకడు కెనడాలో ఉన్నాడు, ఒకడు యూఎస్లో ఉన్నాడు. సో నేనే ఇక్కడ ఇలా. ఓకే, థ్యాంక్ యూ సో మచ్. అండ్ ఇప్పుడు రచ్చ రవి గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాను. థ్యాంక్ యూ సో మచ్ ఫర్ ఇన్వైటింగ్ మీ అండి వన్స్ అగైన్.
అండ్ యా, ఆల్ ద బెస్ట్. అండ్ రవి రచన, కమాన్. థ్యాంక్ యూ. కొన్ని కథలు వాళ్ళ కోసమే పుడతాయి అంటారు. అయితే ఇక్కడ మీరందరూ హీరో, గెస్ట్ ఈ పదాలు వాడుతున్నారు కదా, ఇది హీరో సబ్జెక్ట్ కాదు. మన ఊళ్ళే వాడు తాగి తిని ఏ పని పాట లేకుండా తిరిగేటోళ్ళు బద్మాషులు ఎట్లుంటారో అట్నే ఉండాలని ఏరుకున్నట్టున్నారు ఈ ఇద్దరిని ఏరుకున్నోళ్ళు. కాబట్టి వాళ్ళిద్దరికి సూట్ అయింది. వాళ్ళు హీరోలు కాదు, ఊళ్ళే ఎందుకు పనికి రాకుండా చూస్తుంటాం కదా, వాళ్ళ కథ తీసిండు శంకర్ అన్న. అంతేనన్నా డైరెక్టర్ గారు? 100%. కొన్ని కథలకు హీరోలు కావాలి, కొన్ని కథలకు కథ కావాలి, కొన్ని కథలకు ఎవరి తరఫున తీస్తున్నాం వాళ్ళ తరఫున కావాలి. కాబట్టి నాకు అర్థమైంది ఈ బద్మాషులు అనేవాళ్ళు ఇలాగే ఉంటారు ఊరిలో. ఆయన ఎక్కడో రియాలిటీగా చూసినటువంటి స్టోరీని తీసుకున్నాడు. ఫస్ట్ ఆఫ్ ఆల్ శంకర్ అన్న, మీ ప్రయత్నానికి ఇక్కడ ఒక చిన్న, అంటే పొద్దున్నే ఫోన్ చేసి కంపల్సరీ రావాలి రవణ అంటే వస్తా, ఎందుకంటే పోస్టర్ మీద ఫోటో పడితే చాలనుకున్నాం, కానీ పోస్టర్ నిండా ఒక 2 కట్అవుట్లు కనపడుతున్నాయి. వాళ్ళిద్దరు కూడా నా దగ్గర అవకాశాల కోసం తిరిగినప్పుడు మహేష్ కావచ్చు, నాతో ట్రావెల్లో బలగం చేసినప్పుడు సాగర్ కావచ్చు, వీళ్ళిద్దరు ఎక్కడో అవకాశం కోసం తిరుగుతూ మన చుట్టూ ఉన్న వాళ్ళు ఒక పోస్టర్ మీద కనపడుతున్నట్టే ఖచ్చితంగా వస్తా. ఆ శంకర్ గారికి, అలాగే ఆ ప్రొడ్యూసర్కి, అలాగే మీ మీడియా మిత్రులందరికీ థ్యాంక్స్ చెప్పడానికి వస్తా. ఎందుకంటే ఇలాంటి సినిమాను ప్రోత్సహించడానికి మీరు అందరూ ఈవెంట్ పెట్టినప్పుడు ఎక్కడో ఒక మాట సాయం చేయకపోతే ఎవడి కెరీర్ బిల్డ్ అవ్వదు. అవకాశం కావచ్చు, మాట సాయం కావచ్చు, మనమే. నాకొకటి ఇస్తే ఈరోజు నేను, నాకొకరు చేస్తే ఈరోజు ఈ డ్యాష్ మీద ఉన్నా. అలాగే మనం కూడా సహాయం చేసి, మాట సాయం కావచ్చు, ప్రజెన్స్ కావచ్చు, ఖచ్చితంగా ఇస్తాను మనస్ఫూర్తిగా రావడం జరిగింది. ఎప్పుడో ఒకసారి మనం మాట సాయం చేస్తే వాళ్ళని గుర్తుపెట్టుకొని, వాళ్ళకు పేరు నిలబెట్టుకొని, వాళ్ళని గుర్తుపెట్టుకుంటే చాలు. మీరు చేయాల్సింది ఈ బద్మాషులకు మనందరి తరఫున, మీడియా మిత్రుల తరఫున సపోర్ట్ ఉంటుందని నేను అనుకుంటున్నా, ఉండాలని కోరుకుంటున్నా. చాలా చాలా థ్యాంక్స్ శంకర్ గారు, వీళ్ళిద్దరిని పెట్టి. అలాగే మయూర్ గారి గురించి ఒక విషయం చెప్పాలి. సినిమా బండి చూసినప్పుడు, ఆ తర్వాత కీడకోల చూసినప్పుడు, మొన్న మన శివారపల్లి చూసినప్పుడు పల్లె సన్నీ గారు చూపెట్టాడు. ఇలా కొత్త జనరేషన్లో మేమందరం కూడా అవకాశాలు కోసం తిరుగుతుంటే ఈ కథలో మీరే సూట్ అవుతారని, మీకు కట్అవుట్ అవసరం లేదని ఇస్తున్న దర్శకులందరికీ ఈ డాష్ మీదుగా వాళ్ళందరి తరఫున, నా తరఫున చేస్తున్న సలాం. థ్యాంక్ యూ సార్. ప్రతి పాత్రల్లో మీలాంటి మీ పర్సనాలిటీ కావాలని ఏరుకుంటున్నారు, అందరికి అవకాశాలు ఇస్తున్నారు. అందుకే ఇండస్ట్రీ నాకు ఎప్పుడు గొప్పది. ఇండస్ట్రీని నమ్ముకున్నవాడు ఓడిపోయినోడు లేడు, ఇండస్ట్రీని లైట్ తీసుకున్నవాడు గెలిచినోడు లేడు. ఇండస్ట్రీ ఎప్పుడు అవకాశం ఇస్తుంది, అద్భుతమైన భవిష్యత్తు ఇస్తుంది. దాన్ని గుర్తుపెట్టుకొని మనందరం నిరూపించుకుంటే చాలు. థ్యాంక్ యూ వన్స్ అగైన్ మీడియా మిత్రులందరికీ, ఇక్కడికి విచ్చేసిన వీళ్ళందరికీ, జాతిరత్నాలు కవిత, వీళ్ళందరికీ ఆల్ ది బెస్ట్. అందరికీ ఈ సినిమా తర్వాత ఇలాగే కట్అవుట్లు మెయింటైన్ చేసే భవిష్యత్తు ఉండాలని కోరుకుంటున్నా. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ రవి గారు, థ్యాంక్ యూ సో మచ్ అండి. ఇప్పుడు దీక్ష గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. హాయ్ అండి, అందరికీ గుడ్ మార్నింగ్. ఇక్కడ వచ్చిన మీడియా మిత్రులకు, అలాగే మా డైరెక్టర్ శంకర్ గారికి, అతిథులుగా వచ్చిన రాఘవ గారికి, అలాగే రచరవి గారికి, ఇక్కడ వచ్చిన యాంకర్స్, తర్వాత యూట్యూబ్ జర్నలిస్టులందరికీ వెరీ గుడ్ మార్నింగ్ అండి. అసలు
ఈ మూవీ అంటే ఆపర్చునిటీ ఎలా వస్తుందో అనేది ఎవరికి తెలియదండి. అసలు మూవీ ఫీల్డ్తో నాకు సంబంధమే లేదు. కానీ ఎందుకో అంటే మా డైరెక్టర్ శంకర్ గారు ఒక ఆడిషన్ పెట్టారు. సరే ఏదో గ్రూప్లో వచ్చింది కదా అనేసి వెళ్ళాను. నాకు యాక్టింగ్ అంటే బాగా ఇష్టం ఉండేది. ఇది ఒక ప్యాషన్లా పెట్టుకున్నాను నేను. సరే అనేసి వెళ్ళాను. శంకర్ గారు కొన్ని డైలాగ్స్ ఇచ్చారు, ఏదో చేశాను అనుకున్నాను, హోప్ లేదు. కానీ మళ్ళీ ఒక 2 వీక్స్ తర్వాత టీం నుంచి కాల్ వచ్చింది, మీరు ఒకసారి రండి, ఇట్లా వర్క్షాప్ ఉంటుంది అని. శంకర్ గారు ఎంత డెడికేటెడ్ అంటే తనకు కావాల్సిన అవుట్పుట్ కావాలి అంటే అది ఎక్స్పీరియన్స్ ఉన్న ఆర్టిస్టులు కాదు, కొత్త ఆర్టిస్టులు కాదు, ఆయన ఏం కావాలనుకున్నారో ఆ అవుట్పుట్ మాత్రం తప్పకుండా ఆయన తీసుకుంటారు. సో ఈ అవకాశం వచ్చినందుకు నేను చాలా అదృష్టవంతురాలుగా భావిస్తున్నాను. ఇది నా ఫస్ట్ మూవీ, మీ అందరి బ్లెస్సింగ్స్ కావాలి. అదేవిధంగా ఇప్పుడు మీరు చూసుకుంటే బద్మాషులు, ఈ పోస్టర్ మీద బద్మాషులు అని ఎంతమంది కనిపిస్తున్నారో అందరూ బద్మాషులేనండి. పక్కా బద్మాష్ ఫ్యామిలీ టీం ఇది. ఎందుకంటే అదే మైండ్ సెట్, అదే ఎంటర్టైన్మెంట్, అదే ఎనర్జీ అందరిలోనూ ఉంటుంది. లైక్ డైరెక్టర్ గారి దగ్గర నుంచి తర్వాత టెక్నీషియన్స్ వరకు ప్రతి ఆర్టిస్ట్ కూడా చాలా హోప్తో, ఎందుకంటే ఈ సినిమా అందరికీ ఒక మంచి పేరు తీసుకొస్తుందని చాలామంది కలలు కన్నారు. అందులో నేను ఒకదాన్ని. ఇది అందరికీ, ఈ బద్మాషులు మూవీ అందరికీ మంచి పేరు తీసుకురావాలి, అదేవిధంగా మంచి భవిష్యత్తు ఇవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్ అండి. ఇప్పుడు కవిత గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. ఇక్కడికి వచ్చిన వారందరికీ నమస్కారం అండి. కెమెరా ముందు యాక్టింగ్ అంటే చేస్తాను, కానీ ఇలా మాట్లాడడం స్టేజ్ల మీద అంటే నా వల్ల అవ్వదు. ఈ సినిమాలో నాకు చాలా మంచి రోల్ ఇచ్చారండి మా డైరెక్టర్ గారు, ఆయనకి స్పెషల్ థ్యాంక్స్. ఇంకా ఒక రిక్వెస్ట్ ఏంటంటే, ఒక విషయాన్ని సమాజం దగ్గరికి, ఒక మంచి విషయమైనా చెడు విషయమైనా సమాజంలో అవగాహన కల్పించాలన్నా, ఆ విషయాన్ని సమాజానికి చేరవేయాలన్నా మీడియా మిత్రుల ద్వారానే అవుతుంది. ఇది చాలా మంచి సినిమా అండి. చిన్న సినిమా అయి ఉండొచ్చు కానీ చాలా మంచి ఎలిమెంట్స్ చేశారు మా డైరెక్టర్ గారు. సో మీరు తప్పకుండా సపోర్ట్ చేయండి. మీరు ఈ సినిమాని మాకు జనాల దగ్గరికి తీసుకెళ్ళి మంచి ప్రమోషన్ ఇస్తారని ఆశిస్తున్నాను. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్ అండి. ఇప్పుడు విద్యాసాగర్ గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. హాయ్ అండి, అందరికీ నమస్కారం. ఇక్కడికి వచ్చేసిన పెద్దలకు, మీడియా పెద్దలందరికీ నమస్కారం అండి. ఫస్ట్ ఆఫ్ ఆల్ ఇందులో నాకు అవకాశం ఇచ్చిన శంకర్ గారికి థ్యాంక్ యూ సో మచ్ సార్. నేను అంటే చిన్న చిన్న క్యారెక్టర్లు చేసుకునేవాడిని, బట్ ఇప్పుడు ఈరోజు పోస్టర్లో ఉన్నాను అంటే అది శంకర్ గారి వల్లే అయ్యిందండి. థ్యాంక్ యూ సార్. అంటే ఇప్పుడు కొంతమందికి బేసిక్ ఏంటంటే ఆడిషన్ వెళ్తే వస్తుందా లే అని కొంచెం ఉంటుంది కదండి. నేను ఆడిషన్ ఇచ్చి నేను ఈ సినిమాలో సెలెక్ట్ అయ్యానండి. అంటే నాకు అతను ఎవరు తెలియదు. సో నన్ను నేను నమ్ముకొని నేను వెళ్ళాను. సో నేను చిన్న చిన్న మూవీస్లో అంటే కొన్ని మంచి మూవీస్ చేశానండి. బలగం చేశాను, శివరపల్లి ప్రైమ్లో ఉందండి. సో అలాంటి రామన్న యూత్ ఉన్నాను, అలాంటి మూవీలో చేశాను. సో అండ్ ఇక్కడ విచ్చేసిన మన రాఘమయూర్ అన్న, థ్యాంక్ యూ అన్న, పిలవగానే వచ్చినందుకు. రచ్చరావు అన్న, థ్యాంక్ యూ అన్న, ఒక్క ఫోన్ చేస్తే సో నీకోసం వస్తానని చెప్పేసి ఒక మాట ఇచ్చారు. సో నిన్న ఫోన్ చేసినా కూడా కొంచెం ముంబైలో ఉండి బిజీలో ఉండి కూడా సో నా కోసం టైం ఇచ్చి వచ్చినందుకు థ్యాంక్ యూ సో మచ్ అన్న. అలాగే మన అభయ్ నవనన్న కూడా రావాలి, కొంచెం ట్రాఫిక్లో కొంచెం ఇరుక్కున్నట్టున్నారు. సో ఆన్ ది వేలో ఉన్నారు. సార్ థ్యాంక్ యూ. సో చూడండి, సినిమా మాట్లాడుతుందండి ఫస్ట్. అంటే మేము మాట్లాడడం కన్నా సినిమా మాట్లాడుతుందని మేము నమ్ముతున్నాము ఫస్ట్ థింగ్. ఎందుకంటే కామెడీ అంటే బేసిక్ ఏమైపోయిందంటే ఇప్పుడున్న ఇన్స్టాగ్రామ్లో కానీ ఎక్కడ కానీ ఏమవుతుందంటే సో కొంచెం వల్గారిటీగానో ఎక్కడో చోట కొంచెం మాట్లాడితేనే అది చిన్న ఫేమస్ అవుతుంది. సో ఇక్కడ చిన్న వల్గారిటీ ఒక వర్డ్ కూడా ఉండదండి. ఎవరి మీద ఒక సెటరికల్గా అంటే ఒక ఉండకుండా కామెడీ అంటే హెల్తీ కామెడీ అండి, హెల్తీ కామెడీ చూపించాము. ఇది చిన్నపిల్లల నుండి పెద్దల వరకు అందరు చూసే చిత్రం అండి. ప్లీజ్ మీరు అందరు సపోర్ట్ చేసి మా సినిమాని ఎంకరేజ్ చేస్తారని ఆశిస్తున్నాను. అలాగే మా డిఓపి వినీత్ అన్న, మ్యూజిక్ మన తేజ గారు, ఎడిటర్ మన రక్షిత్ అన్న అండ్ మహేష్. నిజంగా చాలా మాకు అంటే ఇద్దరం పోటాపోటీగా చేసామండి. అంటే ఇప్పుడు ఒక యాక్టర్ ఒక రియాక్టర్, సో ఎంత యాక్టింగ్ చేస్తే మనం అంత రియాక్షన్ వస్తుంటుంది. సో అదే మేము ఇక్కడ చేసాము. సో చాలా బాగా చేసావు డార్లింగ్, థ్యాంక్ యూ సో మచ్.
కవిత గారు అంటే తను చాలా సినిమాలు చేస్తుంది. సో చాలా బాగా చేశారండి. దీక్ష గారు, సో థ్యాంక్ యూ. అందరు బాగా చేశాం. సో ప్రతి క్యారెక్టర్ ఇందులో మీకు ఒక కొత్తదనం కనిపిస్తుంది. ఇట్స్ ట్రూ. నమ్మండి, నవ్వుకుంటారు, చాలా హ్యాపీగా ఎంజాయ్ చేస్తారండి. థ్యాంక్ యూ సో మచ్. మీ టీషర్ట్ మీద ఏం రాస్తుంది బ్రో? బ్రో డిస్కషన్ నో. డైరెక్ట్ అటాక్. థ్యాంక్ యూ సో మచ్. అండ్ ఇప్పుడు మహేష్ చింతల గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. మీరేంటి మందుకు పైసలు సార్? అబ్బా క్రేజీ. అందరికీ నమస్కారం అండి, మీడియా వారందరికీ నమస్కారం. నేను తిరుపతి అనే ఒక క్యారెక్టర్ ఇందులో లీడ్ రోల్ చేశానండి. టుడే గెస్ట్ మా మధురేష్ బాబు, కిడాకుల లంచం, శివరపల్లి శ్యాంబాబుకి, రచరవణకి థ్యాంక్ యూ అన్న. థ్యాంక్ యూ సో మచ్. మేము పిలవగానే మీరు చాలా బిజీగా ఉన్నారు. శివరపల్లి ఇదంతా ప్రమోషన్స్, రచరవణ, మీరు పిలవగానే వచ్చినందుకు థ్యాంక్ యూ అన్న. థ్యాంక్ యూ సో మచ్. అండ్ ఏం మాట్లాడాలి, అండ్ మా డైరెక్టర్ శంకర్ గారికి థ్యాంక్ యూ సార్. థ్యాంక్ యూ సో మచ్. ఎందుకంటే చిన్న ఇప్పటివరకు ఒక 35-40 ప్రాజెక్ట్ చేశానండి. ఇందులో ఒక లీడ్ రోల్ ఇచ్చినందుకు చాలా థ్యాంక్స్ శంకర్ గారు. థ్యాంక్ యూ సో మచ్. మా డిఓపి వినోద్ పబ్బతి, మా మ్యూజిక్ డైరెక్టర్ తేజ కూనూరు గారు, ఇంకా కాస్ట్ అండ్ క్రూ అందరికీ థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. ఒక డైలాగ్ ఏదైనా చెప్పొచ్చు కదా ఫన్నీగా, ఈ టీజర్లో లేనిది చెప్పండి మాకు. సినిమా చూస్తేనే ఏదైనా మందుకు పైసలు ఇస్తే కానీ చెప్పరా మీరు? అంతే కదా? అంతే, మందుకు పైసలు ఇస్తున్నా చెప్తా. జీపే ఓకేనా? జీపే లేదండి, చెక్ నడుస్తుంది మాకు. చెక్ ఓకే, డైరెక్ట్ క్యాష్ చెక్ అంట. సరే, థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. అండ్ ఇప్పుడు క్యాప్టెన్ ఆఫ్ ద షిప్, ప్రొడ్యూసర్ అండ్ డైరెక్టర్ శంకర్ చేగూరి గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. ఏదో గుర్తుకొచ్చింది, చెప్పండి. అంటే మా సినిమా టీజర్ కాబట్టి నేను కొద్దిగా మాట్లాడానండి. ఇంకా ట్రైలర్ ఉంది, ప్రీ రిలీజ్ ఉంది, ఇవన్నీ చాలా దాచిపెట్టడం చాలా ఉంది మాట్లాడటానికి. సో ముందు మాట్లాడతానండి. థ్యాంక్ యూ సో మచ్ వచ్చినందుకు, మీ అందరూ సపోర్ట్ చేయడానికి వచ్చినందుకు థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. ఎస్, అండ్ ఇప్పుడు శంకర్ గారు ప్లీజ్. హలో, నేను ఒక లీడర్. ఓకే, మీరే ఈ సినిమాకి లీడర్. యా ప్లీజ్. హాయ్ ఎవ్రీవన్. టీజర్ ఎలా ఉంది? కొంచెం గట్టిగా చెప్పండి అబ్బా. బాగుందా? బాగుంది. ఆ టైటిల్ ఎలా అనిపించింది? హౌ వాజ్ ద టైటిల్? థ్యాంక్ యూ. ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడికి వచ్చిన మీడియా వాళ్ళందరికీ థ్యాంక్ యూ. అండ్ ఫస్ట్ ఆఫ్ ఆల్ ఐ వుడ్ లైక్ టు థ్యాంక్ మిస్టర్ రాగ్మయూర్ అండ్ రచరవి గారు. థ్యాంక్ యూ అండి. బద్మాషిలో వచ్చేసరికి ఇది టీజర్ అండి. సో టీజర్లో నాకు చూపించాను కామెడీ ఎలా ఉంటుంది. జస్ట్ ఇది ఒక ఫ్లేవర్ మాత్రమే. సినిమాలో మాత్రం నేను చెప్తున్నాను, ఫస్ట్ స్టార్టింగ్ సీన్లో నుంచి ఎండింగ్ క్లైమాక్స్లో చాలా వరకు ఏదో చూపిస్తారు, చేంజ్, క్యారెక్టర్ ఆర్క్ ఏదో చూపిస్తారు. ఈ క్లైమాక్స్లో కూడా ఆ క్యారెక్టర్ ఆర్క్ కూడా కామెడీతోనే ఎండ్ అవుతూ ఉంటుంది అనమాట. మీరు డెఫినెట్గా ఎంజాయ్ చేస్తారు. ఇది ఒక ఆర్గానిక్ కామెడీ. బేసిక్గా కొన్ని ఫోర్స్డ్ కామెడీస్ ఉంటాయి, మనం ఓటీటీలో అదర్ లాంగ్వేజెస్లో కూడా వస్తుంటే చూస్తూ ఉంటాం. చాలా ఆర్గానిక్గా ఉంటుంది. నేను ఎక్కడ కూడా వల్గారిటీ కానీ కొంచెం కస్ వర్డ్స్ కానీ ఎక్కడ యూజ్ చేయలేదు. మేము హోప్ యూ సర్టిఫికేట్ వస్తుంది అనుకుంటున్నాం సెన్సార్ నుంచి. అదే అండి. సినిమాలో చూసిన తర్వాత మాట్లాడదాం, ఎందుకంటే నేను ఫస్ట్ టైం డెబ్యూ డైరెక్టర్ని కదా, ఏది మాట్లాడినా ఎక్కువనే అవుతుందేమో. నా సినిమాతోని చూపించి అప్పుడు మాట్లాడతాను. డెఫినెట్లీ యూ విల్ ఎంజాయ్. ఆ నమ్మకం అయితే ఉంది. ఆ నమ్మకంతో నేను ఇక్కడి వరకు వచ్చాను. థ్యాంక్ యూ అండి. అండ్ ఇంకోటి, సారీ మర్చిపోయినా, మా మెయిన్ యాక్టర్స్ ఈ త్రూ అవుట్ ప్రాసెస్లో నన్ను చాలామంది అడిగారు, నువ్వే ప్రొడ్యూస్ చేసుకుంటున్నావు, ఇంత రిస్క్ చేస్తున్నావు, వాళ్ళు ఇద్దరిని ఎందుకు పెట్టావు, నీకు ఉన్నారు కదా తెలుగు ఇండస్ట్రీలో చాలామంది యాక్టర్స్ ఉన్నారుగా అన్నారు. నాకు నా మైండ్లో ఉన్న ఒక ఇద్దరు యాక్టర్స్ ఉన్నారు, కానీ వాళ్ళని పెడితే మొనాటోనస్ వస్తుందని ఫిక్స్ అయిపోయి వీళ్ళని పెట్టిన తర్వాత నేను ఏ షార్ట్ చూసినా కూడా అరే వీళ్ళు కాకపోతే వేరే ఏ యాక్టర్స్ పెట్టినా కూడా నేను అనుకునేది రాదు అని గట్టిగా ఫిక్స్ అయిపోయాను అనమాట.
సో చాలా బాగా యాప్ట్గా చేశారనమాట. వీళ్ళు కానీ, కవిత గారు కానీ, దీక్ష గారు కానీ లైవ్లీగా ఉంటారండి. అసలు ఒక ఊరిలో భార్యాభర్తలు ఎలా ఉంటారు సేమ్ అది యాప్ట్ అయిపోయారనమాట. వీళ్ళని చాలా నేను విసిగించా కూడా, వర్క్షాప్లు పెట్టి. ఇంత చిన్న సినిమాకు వర్క్షాప్లో అనుకోవచ్చు, కానీ వర్క్షాప్స్ అరౌండ్ ఒక 10 days పెట్టాను. 10 days విసిగించేసాను. సారీ మీరు ఏమైనా హట్ అయ్యి ఉంటే. నేనేంటంటే నా క్యారెక్టర్ వచ్చేంత వరకు అది ఎంత పెద్ద యాక్టర్ అయినా మురళీధర్ గౌడ్ గారిని కూడా ఇబ్బంది పెట్టా. అంటే నాకు రావాల్సింది తెప్పించుకున్నాను అనమాట. మురళీ గారు రావాల్సింది పాపం ఆయన వాళ్ళ ఊర్లో ఏదో పండుగ చేస్తున్నాడంట, రాలేదు. నెక్స్ట్ ఈవెంట్లో చాలామంది వస్తారు. మా ఎడిటర్ కూడా రాలేదు, మా మ్యూజిక్ డైరెక్టర్ కూడా రాలేదు. సో వాళ్ళు వేరే వర్క్లో స్టక్ అయి ఉన్నారు. యా, థ్యాంక్ యూ అండి. థ్యాంక్ యూ అండి. మీ లైఫ్లో బద్మాష్ ఎవరో చెప్పలేదు, బద్మాష్ ఫ్రెండ్? నా లైఫ్లో చాలామంది ఉంటారు. బేసిక్గా చెప్పాలంటే నేను, మా తమ్ముడే. మా ఇంట్లో మా అమ్మ అంటుంటుంది అనమాట, ఏదన్నా చేస్తే చిన్నోడు అనుకుంటే పెద్దోడే, అనుకుంటే చిన్నోడు, ఇద్దరు బద్మాషులే అంటది. బేసిక్గా అక్కడి నుంచి వచ్చింది ఇన్స్పిరేషన్ అది. ఓకే, మీరే రియల్ బద్మాష్ అన్నమాట. మా అమ్మ అంటది అనమాట, ఇద్దరు బద్మాషులే, చిన్నోడు లేదు పెద్దోడు లేదు అని అట్లా అంటుంటుంది అనమాట. అది ఎందుకో నా మైండ్లో ఫిక్స్ అయిపోయి టైటిల్ ఏం పెడదాం అనుకుంటే ఇదే పెట్టేద్దామని పెట్టేశాను అనమాట. యా, థ్యాంక్ యూ అండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. అండ్ వీ హ్యావ్ అ Q&A విత్ మీడియా. మహేష్ గారిని, విద్యాసాగర్ గారిని అండ్ అలానే డైరెక్టర్ గారిని వేదిక మీద ఉండవలసిందిగా రిక్వెస్ట్ చేస్తున్నాం. మిగతా వాళ్ళందరూ కూడా ఒక్క నిమిషం. యా, చెప్పండి. శ్రవంతి గారు, మీ యాంకరింగ్ చాలా ఫ్యాన్ అండి. మేము మా ఈవెంట్ జరిగేటప్పుడు అడిగాం అనమాట, మేము శ్రవంతి గారిని కావాలని చెప్పేసి అని. నేను చాలా ఈవెంట్స్లో నేను థ్యాంక్ యూ సో మచ్ అండి. ఇట్లనే చేస్తుంటారు మా బద్మాషులు. థ్యాంక్ యూ సో మచ్. మీరు కావాలని అడిగాం మేము. అంటే మీరు చేసిన ఈవెంట్స్ అన్ని చూసి మాకు శ్రవంతి గారు కావాలి మా ఈవెంట్ కానీ అడిగాం మేము. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ మహేష్ గారు, థ్యాంక్ యూ సో మచ్. యా, ప్లీజ్ కూర్చోండి. సాగర్ ఏమన్నాడంటే మీరు రాకపోతే ఈవెంట్కే రాన్నాడు ఒకసారి. అవును మేడం, మీ ఇన్స్టాగ్రామ్ ఫాలోవర్ని, నేను పెద్ద ఫ్యాన్ని. సో కాబట్టి మీరే కావాలని అడిగాను. థ్యాంక్ యూ మేడం వచ్చినందుకు. కరెక్టే, తప్పలేదు. బద్మాష్ అని పెట్టడంలో అసలు తప్పే లేదు. థ్యాంక్ యూ మేడం. థ్యాంక్ యూ. యా, ప్లీజ్ కూర్చో. హలో, చెక్. స్రవంతి గారు స్టార్టా? శంకర్ గారు. హలో సార్, దిస్ ఇస్ చందు, యాంకర్ ఫ్రమ్ ఫిల్మీ లుక్స్. సో ఫస్ట్ ఆఫ్ ఆల్ టైటిల్ బాగుంది అండ్ టీజర్ చాలా బాగుంది. అంటే ఈ మధ్య తెలంగాణ బ్యాక్డ్రాప్లో ఇలాంటి సినిమాలు ఆల్రెడీ వస్తున్నాయి. మరి ఇంతకుముందు చూసాము కొన్ని సినిమాలు, బట్ పాన్ ఇండియా సినిమాలకు అలవాటు పడ్డ జనాలు ఇప్పుడు ఆల్రెడీ ఇలాంటి బ్యాక్డ్రాప్లో ఆల్రెడీ చూసిన సినిమా మళ్ళీ ఈ సినిమా నచ్చుతుంది అనుకోవచ్చా? డెఫినెట్గా నచ్చుతుందండి. ఎందుకంటే ఇది చూస్తే లైవ్లీగా ఉంటుందండి. ఇప్పుడు మీరు ఎట్లా మాట్లాడితే మనల్ని మా మీడియా తోటి ఇంటరాక్షన్, వీళ్ళు డైలాగులు చెప్తుంటే ఎంత ఫన్గా ఎంజాయ్ చేశారు. సినిమా కూడా అలానే ఉంటుంది, డెఫినెట్గా ఎంజాయ్ చేస్తారు, చూస్తారన్న నమ్మకంతో సినిమా తీశాను యాక్చువల్గా. ఓకే, అంటే మామూలుగా ఇందాక టీజర్లో చూసినట్టు అంటే బిర్యానీ తింటాకి వెళ్ళి బిల్లు కట్టకపోతే అండ్ హెయిర్ తీసి దాంట్లో వేయటం, ఇవన్నీ రియలిస్టిక్గా కూడా చూస్తూ ఉంటాం. కొంతమంది ఫ్రెండ్స్ ఆర్డర్ పెట్టిన ఫుడ్ చివరిలో తినేసి ఏదో ఒకటి. సో ఇలాంటివి ఇంకా ఉంటాయి అంటే చాలా ఉంటాయండి. మొత్తం బేసిక్గా చూడాలండి. ఇప్పుడు మా కొటేషన్స్ ఉన్నాయి కదా, ఇవన్నీ సినిమాలో వాడినాయి అనమాట. బ్రో డిస్కషన్ నో అని. మామూలుగా డైలాగ్ ఏంటి, బ్రో నో డిస్కషన్ అని అంటారు. ఇది ఏంది, బ్రో డిస్కషన్ నో తర్వాత ఉంటుంది అనమాట. సో వీళ్ళ వే ఆఫ్ టాకింగ్ కూడా అలానే ఉంటుంది. సో ఇది కూడా అంతే. నేను ఒక లీడర్ని, అంటే డబ్బా కొట్టడం అనమాట. ఏమనుకుంటున్నావు నా గురించి, నేను ఒక లీడర్ని, ఐ వాంట్ దట్ కైండ్ ఆఫ్ రెస్పెక్ట్ అన్నట్టు మాట్లాడుతూ ఉంటాను. అంటే డిఫరెంట్గా. ఇప్పుడు సినిమాలో క్లైమాక్స్ కూడా ముందే వేస్తారా లేదా చివరిలోనే వేస్తారా? క్లైమాక్స్ లాస్ట్లో, క్లైమాక్స్లోనే ఉంటుంది. ఓకే, థ్యాంక్ యూ సార్. సో మహేష్ గారు. హాయ్. వస్తుంది కదా, చెప్పండి. మీరే ఇప్పుడు యాక్చువల్గా ఒక డైరెక్టర్ కథ రాసుకున్నప్పుడు ప్రొడ్యూసర్ కోసం అనేది అంటే సెర్చింగ్లో ఉంటుంది. మీరే ప్రొడ్యూసర్గా మారడానికి ఏమైనా బలమైన కారణం ఉందా? చాలా బలమైన కారణం ఉందండి. నేను యాక్చువల్గా అన్నపూర్ణ ఫిల్మ్ స్కూల్లో కోర్స్ చేశాను అనమాట, ఫిల్మ్ మేకింగ్ కోర్సు. తర్వాత ఒక సినిమాకి జాయిన్ అయ్యాను.
జాయిన్ అయిన తర్వాత అక్కడ రైటింగ్ ప్రాసెస్లో జాయిన్ అయినాను. ఒక 1 year రాసామండి. అది ఒక 7-8 డ్రాఫ్ట్లు రాసాము. తర్వాత కరోనా వచ్చింది. అందులో పుణ్యకాలం అంతా గడిచిపోయింది. ఆ ప్రాజెక్ట్ షెల్వ్ అయిపోయిందనమాట. సో దానికి అంత టైం పట్టింది. ఇప్పుడు నేను స్ట్రాంగ్గా ఫిక్స్ అయింది ఏంటంటే సినిమా చేస్తే పెద్ద ప్రొడక్షన్లో చేయాలని ఒక స్ట్రాంగ్ డిసిషన్. సో పెద్ద ప్రొడక్షన్కి పోతే నాకు వెంటనే శంకర్ వచ్చిన కూర్చో స్టోరీ వింటా అని అంత స్కోప్ ఉండదు. ఒక 3-4 years అన్న టైం స్పెండ్ చేయాలి. అప్పటికి ఐఎమ్ 32 నౌ. సో ఇంకా 4-5 years టైం వేస్ట్ చేసి ఇదంతా లేకుండే అనమాట. ఇంకోటి ఇదే కథను కొత్త ప్రొడ్యూసర్కి చెప్పి ఒప్పించవచ్చు. కానీ ఆయన కూడా ఎంతవరకు తీసుకెళ్తాడో అదొక డౌట్. మధ్యలో ఆపేస్తాడా డబ్బులు లేవని, లేకపోతే సినిమా అంతా తీసిన తర్వాత సినిమా రిలీజ్ చేయడానికి ఇబ్బంది ఉందని ఆపేస్తాడు, అదొక డౌట్ ఉంటాయి. ఇవన్నీ ఎందుకు రిస్కులు? నేను కథ రాసుకున్న తర్వాత చాలామంది పిచ్ చేసిన వాళ్ళందరూ ఎంజాయ్ చేశారు, నాలో కాన్ఫిడెన్స్ ఇచ్చారనమాట. సో మనం ఎందుకు చేసుకోకూడదు అనేసి ఐ టేక్ ఎ డిసిషన్ అనమాట. 1 second అండి, 1 second. మా అభయ్ గారి ఫ్లైట్ డిలే అవ్వడం వల్ల లేట్గా వచ్చారు. కొంచెం ప్లీజ్ మా అభయ్ నవీన్ గారిని వేదిక మీద జాయిన్ అవ్వాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాం. సో మీ బ్లెస్సింగ్స్ అందించేస్తే హ్యాపీగా వెళ్ళిపోవచ్చు. మళ్ళీ రండి. సో గట్టిగా చప్పట్లతో అభయ్ నవీన్ గారిని వేదిక మీదకి ఆహ్వానం పలికేస్తూ ఉన్నాం. సినిమా వాళ్ళది ప్లీజ్ వాళ్ళని కూర్చొని హాయ్, వెరీ సారీ లేట్ వచ్చినందుకు. కొంచెం మా వైఫ్కి కొంచెం పాపకి హెల్త్ బాగాలేకుండే, సో అట్లా లేట్ అయింది. ఇది సినిమానే చూసాను నేను, నాకు చాలా బాగా నచ్చి కంగ్రాచులేషన్స్ బ్రదర్. ఎందుకు చెప్తున్నా అంటే ఎంత హానెస్ట్, అంత జెన్యూన్ అటెంప్ట్. ఇంత మీరు మాట్లాడుతున్నప్పుడే వచ్చినా నేను. యాక్చువల్గా మీరు అడిగారు కదా ఆ బిర్యానీ గురించి మాట్లాడారు కదా, అట్లా చాలా సీక్వెన్స్లు ఉన్నాయి సినిమాలో. అండ్ నాకు వీళ్ళిద్దరు చాలా ఇష్టం పర్సనల్గా. వీళ్ళిద్దరితో నేను రామన్న యూత్లో వర్క్ చేసిన. ఇద్దరితోటి అన్న రామలాతో పరిచయం నాకు. తరుణ్ భాస్కర్ కాంపౌండ్ నుంచి వచ్చిండు. అండ్ చాలా క్రేజీ యాక్టర్. ఈయన టైమింగ్ చాలా దారుణంగా ఉంటుంది, అది ఈ సినిమాలో చూస్తారు మీరు. అండ్ వెరీ హ్యాపీ. అండ్ మళ్ళీ స్పెషల్గా మీకు థ్యాంక్స్ చెప్తున్నాను. ఎందుకనంటే మాలాంటి ఇప్పుడు జనరల్గా ఏ ప్రొడ్యూసర్ ఎవరైనా ఎనీ ఫిలిం బిజినెస్ పైన డిపెండ్ అయి ఉంటుంది. సో ప్యాడింగ్ ఎవరైనా అడుగుతారు, ఫస్ట్ క్వశ్చన్ అడిగే క్వశ్చనే ప్యాడింగ్ ఎవరున్నారన్న దాన్ని బట్టే సినిమా ముందుకెళ్తా లేదా తెలుస్తుంది. సో మాలాంటి ఆర్టిస్టులని నమ్మి వాళ్ళని మెయిన్ లీడ్ పెట్టి తీయాలన్న గట్స్కి ఫస్ట్ ఆఫ్ ఆల్ హ్యాట్స్ ఆఫ్ బ్రదర్. ఎందుకంటే చాలామంది టాలెంటెడ్ ఆర్టిస్టులు బయట ఉన్నారు, బట్ చిన్న ఆపర్చునిటీ రాక స్ట్రగుల్ అవుతూ ఉన్నారు. థ్యాంక్ యూ సో మచ్ ఆ ఒక్క విషయంలో. ఎందుకంటే నాకు వీళ్ళిద్దరు స్ట్రెంత్ తెలుసు, మీ వల్ల వీళ్ళిద్దరి గురించి ఇంకా ఎక్కువ ప్రపంచానికి తెలుస్తుంది. అండ్ మీరు ఎన్ని సినిమాలు తీసినా ఇట్లాంటి వాళ్ళని పిక్ చేసుకుంటూ తీయాలని కోరుకుంటున్నాను. అంత అదొక్కటే రిక్వెస్ట్ నా సైడ్ నుంచి. అండ్ థ్యాంక్స్ ఫర్ ఇన్వైటింగ్ మీ. ప్లీజ్ కంటిన్యూ, నేను అక్కడ కూర్చుంటా. థ్యాంక్ యూ నవీన్ గారు, థ్యాంక్ యూ సో మచ్ ఫర్ గ్రేసింగ్ అవర్ ఈవెంట్. అన్న థ్యాంక్ యూ సో మచ్ వచ్చినందుకు. నిజంగా సారీ నాది లేట్ యా, అయింది. ఒక పిక్చర్. యా, థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. యా, ప్లీజ్ కంటిన్యూ అండి. చిన్న విషయం అండి, అభయ్ గారు లేట్ వచ్చారు, ఆయన టీజర్ కూడా చూడలేదు, ఎలా మాట్లాడారు అనుకునొచ్చు. ఆయన సినిమా చూసాడు, ఒక ప్రివ్యూ చేసాం మేము. చైర్లోకి వెళ్ళి కింద పడి నవ్విన, ఎంజాయ్ చేసిన ఆడియన్ ఎవరన్నా ఉన్నారంటే అభయ్ నవీన్ అన్న. సో ఐ వాంట్ టు క్లియర్ దట్ అనమాట. ఓకే, థ్యాంక్ యూ. డైరెక్టర్ గారు, ఆ టైటిల్ ఫాంట్ డిజైన్ గురించి, ఆ ఎల్లో కలర్ సైకాలజీ గురించి, ప్లస్ ఆ టైటిల్ డిజైన్లో వాడిన లిక్కర్ బాటిల్, సిజర్ గురించి కొంచెం ఏమన్నా చెప్పగలరా? ఏంటది ఆ టైటిల్ లోగో డిజైన్ ఎక్స్ప్లెయిన్ చేయండి. హాయ్ సార్, టైటిల్లో ఎల్లో కలర్ ఎందుకంటే ఇది కామెడీ ఫిలిం కదా, యూజువలీ అదే ఎల్లో ప్రిఫర్ చేస్తారు కామెడీ ఫిలింకి. ఇట్స్ సైన్స్ అనుకోవచ్చు, ఏదో మరి పెద్దలు చెప్తే నేను కూడా నేర్చుకున్నాను. ఎల్లో అట్లా వాడినాము. అందులో బాటిల్ ఏంటంటే వీళ్ళిద్దరు ఆల్కహాలిక్స్ అనమాట. కానీ ఆల్కహాలిక్స్ కానీ సినిమా మొత్తం ఎక్కువ చూపించాము, అవసరం ఉన్న చోటనే ఉంటుంది. అండ్ ఆ సీజర్ వచ్చేసి వీళ్ళు ప్రొఫెషన్ పరంగా ఇతను టైలరు, ఇతను బార్బరు, వీళ్ళు కామన్గా యూజ్ చేసే టూల్ సీజర్ కాబట్టి అది అందులో డిజైన్ చేసాం. ఈ సినిమా వరకు మీరు ఫేస్ చేసిన సైకలాజికల్ ఛాలెంజెస్ ఏంటి, ఫ్రమ్ ద స్టార్ట్ టు ఎండ్, ఫస్ట్ కాపీ రెడీ అయ్యే వరకు షార్ట్గా చెప్పాలంటే ఏంటి? సైకలాజికల్గా అంటే ఇదే అండి,
థియేటర్కి ఎలా తీసుకురావాలి అనేది బిగ్ ఛాలెంజ్గా ఉంది. అదర్వైజ్ ఫస్ట్ కాపీ రెడీ చేసేంత వరకు నేను చిల్గా ఉన్నాను. ఇదొకటి చూడాలి ఇంకా ఎలా వెళ్తుందో అనేసి. మహేష్ గారు, సో హాయ్ అండి, మై సెల్ఫ్ హేమమాలిని హియర్. అయితే టీజర్ చాలా చాలా బాగుంది. ముఖ్యంగా మీరు చేసిన ఆ కామెడీ ఏదైతే ఉంటుందో ఒక్కొక్కసారి వింటేజ్ సునీల్ గారిని పరిచయం చేసినట్టుగా అనిపించింది. అలా అనిపించింది అంటే మీరు సక్సెస్ అయినట్టు. సో మీ క్యారెక్టర్లో మీకు బాగా ఛాలెంజింగ్ అనిపించింది ఏంటి? ఇప్పుడు త్రూఅవుట్ క్యారెక్టర్ మొత్తం ఛాలెంజింగ్ అండి. చాలా టిపికల్ రైటింగ్ ఇది, అంత ఈజీ కాదండి. ఒక క్యారెక్టరేషన్ ఉంటుంది నా క్యారెక్టర్కి. తీట తిరుపతి అని ఒక క్యారెక్టర్ నాది. ఇవన్నీ తీట పనులే చేస్తుంటాడు మొత్తం. చాలా టిపికల్ రైటింగ్ అండి. త్రూఅవుట్ క్యారెక్టర్ మొత్తం ఛాలెంజింగ్ అండి, ఒక్కటి అని ఏం చెప్పలేమండి. సో విద్యా గారు, మీకు ఆయనతో కంపీట్ చేయడం ఎలా అనిపించింది? ఎందుకంటే ఇద్దరు టైమింగ్ చాలా చాలా బాగుంది. చాలా సిచ్యువేషన్స్లో బయట కూడా అంత జోయల్గా ఉంటేనే ఆన్ స్క్రీన్ అది కనిపిస్తుంది, అంత జోయాలిటీ. సో మీకు ఏదైనా ఛాలెంజింగ్ అనిపించింది? ఛాలెంజింగ్ అంటే యాక్చువల్గా ఏంటంటే కొంచెం పోటాపోటీగా తీసుకున్నామండి. బేసిక్గా మనోడు ఏదైనా క్యారెక్టర్లో ఉండి మనకి ఏదైనా ఒక ఇమ్మీడియట్గా అంటే స్పాంటనేట్గా ఏదో ఒక యాక్షన్ చేస్తుంటాడు బేసిక్గా మహేష్. సో వెంటనే ఇమ్మీడియట్లీ నేను ఒక స్పాంటనిటీ చేసేవాళ్ళం. సో ఇద్దరు ఆ ఎనర్జీ ఇస్తుంటే దాన్ని మా డైరెక్టర్ గారు ఎంజాయ్ చేసి సో బాగుంది అంటే మేము వర్క్షాప్ కూడా చేసాం. సో ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే వర్క్షాప్లోనే మేము ఒక ప్రతి ఈచ్ సీన్ అండి, అంటే డైరెక్టర్ గారికి నమ్మకం ఏంటంటే వీళ్ళు ఎంతవరకు నెట్టగలుగుతారు అనేది ఒకటి ఉంటుంది కదా. ఎందుకంటే ఫుల్ లెంత్ కామెడీ కదా. సో ఫుల్ లెంత్ కామెడీని చేయడం అనేది చాలా కష్టం ఫస్ట్ థింగ్. ఎందుకంటే కామెడీ జోనర్ టచ్ చేయడమే చాలా కష్టమైన టాస్క్ అని నేను అనుకుంటున్నాను. కాబట్టి ఈచ్ సీను ప్రాక్టీస్ చేయించి అంటే సీను రిహార్సల్ చేయించి మమ్మల్ని సెట్కి తీసుకెళ్ళాడు. సో ఫస్ట్ ఆఫ్ ఆల్ దానికి శంకర్ గారి కారణం. సో ఇద్దరం అయితే ఎంజాయ్ చేసుకుంటూ చేసాం. థ్యాంక్ యూ. డైరెక్టర్ గారు, హాయ్ అండి, దిస్ ఈజ్ రాణి ఫ్రమ్ తెలుగు 70. సో డైరెక్షన్ మీరే చేశారు, ప్రొడ్యూస్ కూడా మీరే చేశారు సినిమాని. ఎందుకు అంటే ప్రొడక్షన్ సైడ్ కూడా మీరే తీసుకోవడం? చెప్పాను ఇంతకుముందుకు ఆల్రెడీ, మళ్ళీ ఒకసారి చెప్పాలా? ఓకే ఓకే. మీ టీంలో బద్మాష్ అంటే ఎవరు చెప్తారు? ఆబ్వియస్లీ చాలామంది ఉన్నారు. మెయిన్ ఫస్ట్ లిస్ట్లో వెళ్ళే ఉంటారు ఇద్దరు. ఎందుకంటున్నానంటే ఆఫ్ ద స్క్రీన్ కూడా బీటీఎస్లో వీళ్ళిద్దరు పక్కన నా మానిటర్ పక్కన వచ్చి కొట్లాడుతూ ఉంటారు అనమాట. అంటే చూడడానికి కూడా మామూలుగా చూడడానికి అంటే ఎక్కడో స్పేస్ ఉంటే తల పెట్టి ఇట్లా చూడాలి కదా, డార్లింగ్ జరుగు డార్లింగ్ అని ఇట్లా తోసుకుంటూ ఉంటారు అనమాట. సో వీళ్ళని తప్ప ఇంకా వేరే వాళ్ళని ఎవరు మెన్షన్ చేయలేను, వీళ్ళే నెంబర్ 1 బద్మాష్. ఆర్గానిక్ సినిమాస్ వచ్చినప్పుడు ఇప్పుడు చాలా యాక్సెప్ట్ చేస్తున్నారు ఆడియన్స్ కూడా. కానీ ఒక నోన్ ఫేస్ కూడా లేకుండా సినిమాని తీసుకురావడం, అంటే నోన్ ఫేసెస్ ఉంటే ఇంకా రీచ్ బాగుంటుంది కదా, ఎందుకని ఎటువంటి నోన్ ఫేసెస్ కూడా లేకుండా చేస్తున్నారు? బేసిక్గా నోన్ ఫేసెస్ అంటే నాకు స్టార్టింగ్లో ఉన్నారండి. కాకపోతే వాళ్ళను ఊహించుకుంటే నాకు ఏమనిపించింది అంటే మోనోటోనస్ వస్తుంది, చాలా వచ్చినాయి కదా వీళ్ళ కాంబినేషన్లో, మళ్ళీ ఏముంది ఇందులో కొత్తదనం, అది పాతది అయిపోయింది. సో తర్వాత కొంచెం ఆర్గానిక్గా వెళ్దాం, కొత్త వాళ్ళతో వెళ్దాం, పర్ఫెక్ట్ కాస్టింగ్ చేద్దాం అనేసి కాస్టింగ్ నేను ఒక 3 months తీసుకున్నాను. వీళ్ళు వీళ్ళని ఓకే అనుకున్నాను. తర్వాత సినిమా చూసిన తర్వాత మీరు చెప్పండి, అప్పుడు వీళ్ళు బ్యాడ్ కాస్టింగ్ అని చెప్తే ఇంకా నెక్స్ట్ నుంచి మంచి కాస్టింగ్నే పెట్టుకుంటాను. డైరెక్టర్ గారు, అంటే బ్యాడ్ కాస్టింగ్ అని కాదు, అంటే నోన్ ఫేసెస్ అని, వాళ్ళు మంచి యాక్టర్స్ కాదని అనట్లేదు. ఓకే సారీ. అండ్ అదే అండి, నాకు వీళ్ళు తప్ప ఇంకా వేరే వాళ్ళు ఎవరు కూడా బెటర్గా చేసేవాళ్ళు అనేది అనుకోవట్లేను. నేను ఒక్క ఫ్రేమ్ కూడా వీళ్ళు చూసిన తర్వాత ఒక్క ఫ్రేమ్ కూడా వీళ్ళు అయితే బాగా చేసేవాళ్ళని ఎవరు కూడా తట్టలేదు. నాకు తర్వాత తట్టలేదు, ముందు అనిపించింది కానీ తర్వాత తట్టలేదు. సో సినిమా చూసినాక మీరు కూడా అదే ఎక్స్ప్రెషన్తో బయటకు వస్తారు. ఆల్ ది బెస్ట్. థ్యాంక్ యూ అండి. డైరెక్టర్ సార్, హాయ్ మ్యామ్, దిస్ ఈజ్ ప్రజావాణి. బద్మాషులు చూస్తుంటే జాతిరత్నాలు తలపిస్తుంది. వాళ్ళు జోగిపేట నుంచి వచ్చారు, ఈ బద్మాషులు ఎక్కడి నుంచి వచ్చారు? వీళ్ళు పోచంపల్లి నుంచి వచ్చారు. పోచంపల్లి అంటే మా ఈ సైడ్లో యాక్చువల్గా నాది అక్కడే భువనగిరి పక్కన విలేజ్ మాది. సో ఇంతవరకు ఈ మా నల్గొండ డిస్టిక్ ఇటు సైడు లాంగ్వేజ్ని ఎవరు ఎక్స్ప్లోర్ చేయలేదని కొత్తగా ట్రై చేసాము. చాలా బాగుంటుందండి. డైరెక్టర్ గారు, హాయ్ సార్, దిస్ ఇస్ సుమా. ఎందుకు ఇద్దరు ఫీమేల్ యాక్టర్స్నే పెట్టారు? హీరోయిన్ కానీ ఏమి లేరు, ఎవరు లేరా? ఇంకా ఒక సపరేట్ లవ్ ట్రాక్ ఒకటి ఉంటుంది తినకి, అది సినిమాలో చూస్తారు మీరు. టీజర్లో అంత వాడలేకపోయాము. ఒక షార్ట్ అయితే కనిపించింది కదా, ఉంటుంది నాకు ఒక లవ్ ట్రాక్ ఉంటుంది, అది కూడా కొంచెం స్పెషల్గా ఉంటుంది. దాంట్లో కూడా ఫన్నే ఉంటుంది మళ్ళీ.
డైరెక్టర్ గారు అండ్ ఇక్కడ మనకి ఇంకా మ్యూజిక్ డైరెక్టర్ గారు అండ్ డిఓపిస్ ఎవరు రాలేదని చెప్పారు. DOP వచ్చారు. ఓకే, సో ఈ మూవీలో మ్యూజిక్ అన్నది ఎంతవరకు ఎంటర్టైనింగ్గా ఉండబోతోంది అండ్ ఎన్ని సాంగ్స్ ఉండబోతున్నాయి ఈ మూవీలో? ఈ దీంట్లో 4 సాంగ్స్ ఉంటాయండి మూవీలో. మ్యూజిక్ అయితే బ్లాస్ట్ అండి. ఇంకా ఒక కొత్త టాలెంట్ వచ్చింది మ్యూజిక్. నెక్స్ట్ మా సినిమా రిలీజ్ అయినాక మా వాడికి అందరూ ఫోన్ నెంబర్ అడుగుతారు, ఇది మాత్రం షూర్ అండి. చాలా బాగా అంటే చాలా బాగా ఇచ్చాడు. చాలా టాలెంట్ ఉంది మా వాడికి. అండ్ నా ఫ్రెండ్ కూడా తను తేజ కూనూరు అని చాలా బాగా ఇచ్చాడు. సో బద్మాష్లు స్టోరీ ఎప్పుడు స్టార్ట్ అయింది, ఎన్ని డేస్లో కంప్లీట్ చేస్తున్నారు? స్టోరీ నేను రాసింది హార్డ్లీ 25 డేస్ అండి. 25 డేస్లో ఫైనల్ డ్రాఫ్ట్ వచ్చేసింది. అండ్ షూట్ వచ్చేసి 40 డేస్లో ఫినిష్ చేసామండి. సార్ డైరెక్టర్ గారు హాయ్ సార్. హాయ్ సార్. యాక్చువల్లీ ఒక రూరల్ డ్రామా తెరకెక్కించిన ఇప్పుడున్న సిచ్యువేషన్లో కష్టమైపోయింది. సేమ్ టైం సోషల్ మీడియా పంచులు ఇవన్నీ కామెడీలు వచ్చాక ఒక ఆర్గానిక్ కామెడీ అనేది తక్కువైపోయింది. దాన్ని తెరకెక్కించడం చాలా పెద్ద టాస్క్ ఇప్పుడు. దాంతో మీరు కొత్త వాళ్ళతో చేశారు. ఎలాంటి ఛాలెంజెస్ ఫేస్ చేశారు కొత్త వాళ్ళతో అలాంటి ఆర్గానిక్ కామెడీ అంటే నాకు ఛాలెంజింగ్ ఏం లేదు సార్. నాకు మైండ్లో స్ట్రిక్ట్గా ఉంది ఏ క్యారెక్టర్ ఎలా ఉండాలి ఏందనేది. కాకపోతే వర్క్షాప్లో చాలా టైం తీసుకున్నాను. ఒక 3 months ఆడిషన్ వర్క్షాప్ అది తీసుకొని ప్రాపర్గా సెట్కి వెళ్ళొచ్చు అన్నప్పుడే వెళ్ళాం సార్. సో ఆ వర్క్ చేయడం వల్ల నాకు పెద్ద ఛాలెంజెస్ ఏం కనిపించలేదు. షూటింగ్లో కూల్గానే చేసాం. పైగా ఒక డైరెక్టర్ చేయడం వేరు, అట్ ద సేమ్ టైం మీరే ప్రొడ్యూస్ చేశారు. కొంత ఫైనాన్షియల్ స్ట్రగుల్ కూడా మైండ్లో ఉంటుంది మనకి. ఉంది సార్. బట్ మేము షూట్ లైవ్లీ లొకేషన్లో చేసేవాళ్ళము. అక్కడ ఆడియన్స్ అదే మామూలుగా క్రౌడ్ చూడడానికి వస్తారు కదా, షూటింగ్ జరుగుతుందిగా చూడడానికి వస్తారు. సో వీళ్ళు మేము సీన్ షూట్ చేస్తుంటే వీళ్ళు కెమెరా వెనకాల నా మానిటర్ వెనకాల ఉండి నవ్వుతూ ఉండేవాళ్ళు అనమాట, ఎంజాయ్ చేస్తూ ఉండేవాళ్ళు. సో అప్పుడు ఇక నేను ఇదంతా మర్చిపోయేవాడిని. సో వర్కౌట్ అవుతుందిగా, ఇక్కడ తీస్తున్నాం ఇక్కడ చూస్తున్నారు, వర్కౌట్ అవుతుంది. అది కొంచెం నాకు ఆ రిలాక్సేషన్ దొరికింది సార్ అక్కడే. ఈ బద్మాష్లు ఏమైనా సోషల్ మెసేజ్ ఇవ్వబోతున్నారు ఏమన్నా? డెఫినెట్లీ సార్. మంచి మెసేజ్ ఉంటుంది, కొత్త మెసేజ్ కూడా ఉంటుంది. మరి మెసేజ్ అని మొత్తం ముందు నుంచి అదేముండదు. ప్రాపర్గా ఆడియన్స్కి ఏం కావాలనో అదే ఉంటుంది సార్. మెసేజ్ అయితే కంపల్సరీ ఉంటుంది. ఏం ఆశించి మీరు ఈ థియేటర్ రావచ్చుంటారు ప్రేక్షకుల్ని? మీ సినిమాలో ఏం ఆశించి థియేటర్ రావచ్చుంటారు సార్? ఏం ఆశించంటే ఇప్పుడు బేసిక్గా సినిమా చూసేది ఎంటర్టైన్మెంట్ కోసం. ఫర్ ఎగ్జాంపుల్ నా లైఫ్లో జరిగింది ఏంటంటే, నేను ఇంతకుముందు ప్రాజెక్ట్ మేనేజర్గా చేసేవాడిని సైట్లో, కన్స్ట్రక్షన్ సైట్లో. అక్కడ ఒక సబ్ కాంట్రాక్టర్ ఉండేవాడు అనమాట. సో ఆయన పొద్దు నుంచి కాల్స్ వస్తున్నాయి. ఆయన ఎప్పుడు కూడా ₹1 ఆ టిఫిన్ చేపించి చాయ్ తాపించే బాపత్ కాదు. ఇంకా సినిమాలు అసలే చూడాడు ఆయన. ఆ రోజు సడన్గా శంకర్ సినిమాకి వెళ్దాం అని అంటున్నాడు. నాకు అర్థం కాలే. మళ్ళీ టికెట్ కూడా నాకు కూడా ఆయనే పెడతా అంటున్నాడు. ఏంది ఈ మనిషి, ఏందన్నా అంత సడన్గా ఇంత చేంజ్ అంటే, ఏం లేదు శంకర్, నాకు కొంచెం కొన్ని అప్పిచ్చేదండి, వాడు ఒకటే ఫోన్లు కొడతా ఉండు. అవును, సినిమాకి పోతే తీరుతా, నువ్వు టికెట్ ఇంకా నువ్వే ఇవ్వాలి వాళ్ళకి, వాళ్ళు డబ్బులు ఇవ్వరు, అప్పు తీర్చారు కదా అంటే, అదిగా శంకర్, ఈ టెన్షన్లన్నీ మర్చిపోవాలంటే సినిమా చూస్తా 2 గంటలు పోయి ఫోన్ స్విచ్ ఆఫ్ చేసి 2 గంటలు అందులో పోతే నేను ఎంటర్టైన్ అయితే రిలాక్స్ అవుతాను. సో అది నాకు మైండ్లో ఉంది ఎప్పటి నుంచో. సో దానికోసం రావాలి. మీ టెన్షన్లు మర్చిపోయి 2 గంటలు నవ్వుకొని ఎంజాయ్ చేసి బయటకు పోయి తర్వాత ఫోన్ స్విచ్ ఆన్ చేసి ఒక స్ట్రెస్ బస్టర్ లాగా ఉంటుంది. స్ట్రెస్ బస్టర్ లాగా ఇది ఎవరైనా చూడొచ్చు. లేబర్ పని చేసుకునే అన్నలు చూడొచ్చు, సాఫ్ట్వేర్ చేసే ఆఫీసర్స్ కూడా చూడొచ్చు. ఓకే సార్, ఆల్ ది బెస్ట్. థ్యాంక్ యూ అండి. శంకర్ గారు ఇక్కడ హలో, హాయ్ సార్. ప్రతి చిన్న సినిమాకి చాలామంది పెద్ద హీరోలు డైరెక్టర్లు వచ్చి సపోర్ట్ చేస్తూ ఉంటారు. మీ బద్మాసులకి పిలిచారా, లేకపోతే వాళ్ళు ఎవరు రాలేదా, ఎవరిని అడగలేదా ఏంటి? ట్రై చేసాం సార్. మా టీజర్ చూపించి ట్రై చేసాం. వాళ్ళు చాలా ఇంప్రెస్ అయ్యారు. కాకపోతే మేము ఒక షార్ట్ పీరియడ్ ఆఫ్ టైం ఉండే, ఇంత ఇమ్మీడియట్ అంటే కష్టమమ్మా, ట్రైలర్కి మేము డెఫినెట్గా వస్తాము, యూ డోంట్ మైండ్ అన్నట్టు చెప్పారనమాట. ఓకే, నెక్స్ట్ జాతిరత్నాలు వరంగల్ నుంచి, ఇదేమో పోచంపల్లి అన్నారు కదా, అంటే ఈ తెలంగాణ వాదులకు ఎవరికన్నా మనోభావాలు దెబ్బతినే విషయం ఏమైనా ఉందంటారా? అంటే తెంగరోళ్ళుగా చూపిస్తున్నారా మీరు మమ్మల్ని అన్నట్టుగా ఏమన్నా ఉంటుందంటారా? 0% సార్, అసలు నో ఛాన్స్, ఎక్కడ ఉండదు. చాలా ఆర్గానిక్, న్యాచురల్గా. వాళ్ళు ఏమంటారు తెలుసా, ఇంకా అరే మా ఊర్లో ఇట్లే ఉండేవాళ్ళు, మా ఇంటి పక్కన ఆయన ఇట్లే ఉండేవాళ్ళనే మాట్లాడతారు తప్ప ఇలాంటి మనోభావాలు అనేది వర్డ్కి ఛాన్సే ఉండదు సార్ అసలు. అంటే బద్మాస్ అనేది బూత్ కదా. బూత్ ఎక్కడ బూత్ సార్? బద్మాస్ అంటే ఏంటి? బద్మాసులు అంటే ఇస్తే ఫన్నీ, మన ఏమంటారు, ఫంకీ గైస్ అంటారు. బద్మాష్ తిట్టు అంటే ఎట్లా సార్, ఎట్లా తిడతారు? అరే లా కొడుక అంటే తిట్టు.
ఎక్స్ప్రెషన్ వేరే ఉంటుంది. ఆ బూతులు అవన్నీ ఆంధ్రాలో, తెలంగాణలో ఒక బద్మాషి వెధవా ఇలా రారా అని తిడతారు. బద్మాషి విధవ అన్నారు, ఇద్దరు బద్మాషులే ఉన్నారు. ఇప్పుడు నేను బేసిక్గా మా ఇంట్లో ఎట్టుంటుందంటే మా తమ్ముడు ఏదైనా చేశాడు అనుకో, మా అమ్మ వచ్చి నాకు కంప్లైంట్ చేస్తుంది, ఏంద్ర వాడు అట్లా చేస్తానంటే వాడు చేసింది కరెక్ట్గా అమ్మ అంటే నేను, మా అమ్మ ఏమంటే ఇద్దరు బద్మాషులే మీకు చెప్పేది ఏముందని వెళ్ళిపోతుంది. అంతేగాని అంత ఎక్స్ప్రెషన్ ఏంటి, కోపం యాంగర్ చూపించదు కదా. యాంగర్ చూపిస్తే బూతు, మీరు అన్నట్టు యాంగర్ చూపిస్తే బూతు, యాంగర్ కాదు కదా, ఫన్నీ వేలో అంటారు బద్మాషులు. శంకర్ గారు సార్, అంటే బేసిక్గా డైరెక్టర్ మీరే, ప్రొడ్యూసర్ మీరే, అంటే రిలీజ్కి ఏమన్నా ఇబ్బంది అవుతుందా? ఎందుకంటే ఇప్పుడు కొన్ని సినిమాలని కొంతమంది పెద్ద తలకాయలు వెనక ఉండి కొంచెం ప్రజెంట్ చేస్తూ ఉంటారు. ఎగ్జాంపుల్ చూస్తే రానా గారు కొంచెం ఇలాంటి సినిమాలకి ఎక్కువగా కంచరపాలెం కానీ మిగతా సినిమాలకి నచ్చి ఆయన ప్రజెంట్ చేస్తూ ఉంటారు. సో ఇలాంటి వేలో ఏమన్నా వెళ్ళే ఛాన్స్ ఏమైనా ఉందా? ఎవరికైనా చూపించి వాళ్ళ హెల్ప్ కూడా తీసుకుని ఇంకొంచెం ఎస్టాబ్లిష్ అవుతుంది ఫిలిం, ఇంకా బాగా ప్రమోట్ అవుతుంది కదా? యా కరెక్ట్ సార్. యాజ్ ఆఫ్ నౌ మేము ఇంకా ట్రై చేయలేదు. మా వర్క్ బేసిక్గా ఏంటంటే మా వర్క్ చూపించి అప్రోచ్ అవుదామని అనుకుంటున్నాం అనమాట. సో మేము కొత్త, మాకు పెద్ద ఫ్యామిలీ బ్యాక్గ్రౌండ్ లేదు సినిమా ఇండస్ట్రీలో. మేము వైపు ముందే మా వర్క్ చూపించింది, కలిస్తే ఏం లాభం, మా వర్క్ చూపిస్తాము ఈ రోజు నుంచి, టీజర్లో తెలుస్తుంది, మేము అప్రోచ్ అవుతాం. వాళ్ళు సపోర్ట్ చేస్తుంటే వెల్ అండ్ గుడ్. డిఓపి గారు మైక్ ఇవ్వండి ఆయనకి. సో మీకు ఏ ఫ్రేమింగ్ సెట్ చేయడం ఇబ్బంది అనిపించింది, లేదా వీళ్ళు అంతలా కామెడీ చేస్తున్నారు కదా, ఆ ఫ్రేమ్ సెట్ చేస్తున్నప్పుడు అబ్బా ఏంటి ఎంతలా నవ్విస్తున్నారు, అలాంటి సిచ్యువేషన్స్ ఏమైనా ఉన్నాయా? ఒక సర్టన్ పోర్షన్ పోలీస్ స్టేషన్ ఆ సరౌండింగ్స్లో జరుగుతుంది అనమాట, లైక్ ఒక 50%. సో అక్కడ జరిగిన సీక్వెన్సెస్ చాలా వరకు లైక్ మేము లైవ్లో చూసి ఎంజాయ్ చేసినవే ఉన్నాయన్నమాట. లైక్ చాలా టైమ్స్ నవ్వుకుంటూ కెమెరా షేక్ అయిన మూమెంట్స్ కూడా ఉన్నాయి, మళ్ళీ రీటేక్ చేసాం అలా. సో లైక్ వీళ్ళు ఆన్ సెట్లోనే చాలా ఫన్ క్రియేట్ చేస్తూ ఉంటారు అనమాట. లైక్ ఇద్దరు లైక్ టైటిల్కి యాప్ట్లా ఉంటారు, బద్మాషులు అని. సో ఐ థింక్ అది స్క్రీన్ మీద కూడా అలానే ఉంటుంది అనుకుంటున్నాం. సో అందరూ లైక్ చూసి ఎంజాయ్ చేస్తారని కోరు. దీనికి ఎక్స్టెన్షన్ ఆఫ్ మై ఆన్సర్. సో మేము సీన్ జరుగుతుంటుంది, యాక్షన్ అని చెప్తూ ఉంటాము, వీళ్ళు యాక్టింగ్ చేస్తూ ఉంటారు. ఓసారి కెమెరా మూమెంట్ అవసరం అనమాట. కట్ చేస్తే కెమెరా అటు షేక్ అవుతుంటుంది, ఈ మనోడు ఏడని చూస్తే కింద పడి ఇట్లా కింద కూర్చొని నవ్వుతూనే ఉంటాడు అనమాట. సో అట్లా మాకు కొంచెం అలాంటి డిస్టర్బెన్స్ మనోడి వల్ల జరుగుతుంది. కానీ ఫ్రేమ్ వైజ్, వర్క్ వైజ్ అయితే నో కాంప్రమైజ్ అనమాట. నేను ప్రొడ్యూసర్ అండ్ డైరెక్టర్ కాబట్టి ఒకసారి కంగారు పెడతా ఉంటా, ఏంది బ్రో ఇంత టైము, ఏమనుకుంటున్నాను అది అంటే, ఓకే బ్రో రిక్వెస్ట్ చేస్తాడు, బ్రో 10 minutes అంతే, 100 వెళ్తాడు, మళ్ళీ 10 కాస్త 20 minutes అవుతుంది. కానీ ఫ్రేమ్లో మాత్రం కాంప్రమైజ్ అవ్వడు. దీక్ష, ఓకే. సో మీ క్యారెక్టర్ ఎలా ఉండబోతుంది ఇందులో? అండ్ ఇందాక డైరెక్టర్ గారు చెప్పినట్టుగా ప్రతి ఊర్లోనూ ఇలాంటి 2 క్యారెక్టర్స్ అయితే ఉంటాయండి. అరే ఇందాక డైరెక్టర్ గారు చెప్పారు, మన ఇంటి పక్కనో, మన వెనుకనో, మన ఇరుగిల్లో, పొరుగిల్లో, ఎదురెంటుగానో ఉంటారనమాట. సో అలాంటి క్యారెక్టర్స్కి ఒక వైఫ్ ఉంటే ఎట్లా ఉంటుంది, అది మీరు మూవీలో చూస్తే బాగుంటుంది. ఇలాంటి క్యారెక్టర్స్కి ఇలాంటి వైఫ్స్ ఉన్నారనేది మీరు మూవీలో చూసి ఎంజాయ్ చేస్తేనే బాగుంటుందని నేను అనుకుంటున్నాను. కవిత గారు. హాయ్ అండి. సో మీరు తేజ గారు లాంటి పెద్ద పెద్ద డైరెక్టర్స్తో వర్క్ చేశారు. సో ఈ కొత్త డైరెక్టర్ కదా, ఎట్లా ఉంది ఏంటి? చాలా మంచి విషయం అడిగారు. ఒక డైరెక్టర్కి ఒక సీన్ చేయగానే ఒక ఆర్టిస్ట్ ఎంత క్యాపబిలిటీ తెలిసిపోతుంది. ఏ డైరెక్టర్కైనా ఒక సీన్ ఆర్టిస్ట్తో చేస్తే క్యాపబిలిటీ తెలిసిపోతుంది. అలానే మేము కూడా చాలా సినిమాలు చేస్తుంటాం కాబట్టి ఒక డైరెక్టర్ని కూడా 1 రోజు 2 రోజులు వర్క్ చేస్తే మాకు కూడా తెలిసిపోతుంది. నేను అనుకున్నాను శంకర్ గారి గురించి నాకు పెద్దగా ఏం తెలియదు. నేను అనుకున్నాను చాలా మూవీస్ ఏడీస్గా చేస్తారు కదా, డైరెక్షన్ డిపార్ట్మెంట్లో చాలా మూవీస్ చేసి ఉంటారేమో, ఇంత బాగా చేస్తున్నారు అనుకున్నా. లాస్ట్ డే అనుకుంటా నేను అడిగా, ఏ మూవీస్ చేశారు సార్ ఇంతకుముందు, ఎన్ని మూవీస్ చేశారు అంటే, లేదండి నేను అసలు ఎక్కడ వర్క్ చేయలేదు, ఇన్స్టిట్యూట్ నుంచి, ఫిల్మ్ ఇన్స్టిట్యూట్ నుంచి వచ్చాను, డైరెక్ట్ సినిమా చేస్తున్నా అన్నారు. షాక్ నేను నిజంగా. చాలా బాగా చేస్తున్నారండి డైరెక్షన్. అసలు కొంతమంది డైరెక్టర్లు అంటే కొంతమంది ఒకళ్ళిద్దరు మేము చేస్తూ ఉంటాం, ఎన్నో సినిమాలు చేస్తారు కానీ మార్నింగ్ వెళ్ళిన దగ్గర నుంచి ఈవినింగ్ వరకు ఒక ప్లాన్ ఉండదు, కరెక్ట్ క్లారిటీ ఉండదు. కొన్ని అబ్బా వీళ్ళు ఎలా చేస్తున్నారు సినిమా, ఇన్ని సినిమాలు చేశారు వీళ్ళు, ఏం నేర్చుకున్నారు అనిపిస్తుంది మాకు కూడా. కానీ ఆయన చూశాక అసలు ఏమీ ఎక్స్పీరియన్స్ లేకుండా ఊరికే ఇన్స్టిట్యూట్లో నేర్చుకొని వచ్చి ఇంత బాగా చేస్తారా అనిపించింది. చాలా డెడికేషన్ అండి, చాలా బాగా చేశారు. మీరు చూస్తారు స్క్రీన్ మీద. ఇంకోటి మీరు అడుగుతున్నారు, సారీ, స్టార్స్ లేరు, పెద్ద బ్యానర్స్ లేవు, మీకు వెనకాల సపోర్టు. ఖచ్చితంగా చిన్న సినిమాలకు సపోర్ట్ ఉండాలండి, ఉంటేనే
ఎంత మంచి విషయం ఉన్న సినిమా అయినా సపోర్ట్ లేదంటే జనాలకు వెళ్ళదు. ఆ సపోర్ట్ మీరు ఖచ్చితంగా చేయాలి మీడియా వాళ్ళు. ఇంకోటి ఏంటంటే మనం చూస్తున్నాము చాలా పెద్ద స్టార్స్ని పెట్టి చాలా పెద్ద బ్యానర్స్, పెద్ద ప్రొడ్యూసర్స్ 100 కోట్లు 1000 కోట్లు అని పెట్టి చేస్తున్న సినిమా, ప్రతి సినిమా హిట్ అవ్వట్లేదు. నెక్స్ట్ డే థియేటర్లో కూడా ఉండని సన్నివేశాలు మనం చూస్తున్నాం. సో అలానే చిన్న సినిమాలు, చిన్న బడ్జెట్లో చేసిన సినిమాలు కూడా ఎన్నో ప్రూవ్ చేశాయి, మంచి హిట్ అయ్యి ప్రూవ్ చేశాయి. అలానే మా సినిమా కూడా అలాగే వెళ్తుంది, ఖచ్చితంగా హిట్ అవుతుంది మీ అందరు సపోర్ట్ చేస్తే. ఫస్ట్ జనాలకు రీచ్ అవ్వాలి, రీచ్ అయింది అంటే ఖచ్చితంగా హిట్ అవుతుందండి. చాలా హెల్దీ కామెడీ అండి. అసలు ఈ మధ్య కాలంలో ఇలాంటి కామెడీ అంటే చాలా తక్కువ, ఏదో వల్గారిటీ డైలాగ్స్, డబుల్ మీనింగ్ డైలాగ్స్ ఏవేవో ఉంటున్నాయి. ఎక్కడ కూడా అలాంటిది అనిపించదు అసలు. అంత మంచి సినిమా అండి, మీరందరూ సపోర్ట్ చేయాలి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్ టు ఆల్ ద మీడియా. థ్యాంక్ యూ అండ్ ఆల్ ద వెరీ బెస్ట్ ఫర్ బద్మాషులు టీమ్. వీఆర్ ఈగర్లీ వెయిటింగ్ ఫర్ ట్రైలర్ అండ్ సాంగ్స్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. షూట్ అద్భుతంగా జరిగింది జాన్వి. ఇది విటెరో టైల్స్ అద్భుతం. టైల్స్, విటెరో టైల్స్, వీటి అద్భుతమైన ఫినిష్ మీ చురుకైన చూపులని రిఫ్రెష్ చేసే. విటెరో టైల్స్, రిఫ్రెష్ జిందగీ. दादिया बैठो तो स्नैक्स का हम संभालेंगे. दादी की कहानियाँ आपके बिना और छुट्टियाँ अपनों के बिना अधूरी हैं. इन छुट्टियों में एक चक्कर बचपन का लगा आए. బ్రహ్మానందం గారికి మైక్ హ్యాండ్ ఓవర్ చేసేస్తున్నాం. బ్రహ్మానందం గారు, నేను ఇక్కడి నుంచే మాట్లాడతా, పర్వాలేదా? నా బతుకంతా ఇలాగే అయిపోయింది. 40 సంవత్సరాల క్రితం ఇలాగే వెనక నుంచి తోశారు, ఇప్పుడు ఇక్కడికి వచ్చి పడ్డాను. ఇప్పుడు ఏంటి ఒక్కొక్కళ్ళు ఎంతసేపు మాట్లాడుతున్నారో అనుకున్నా. నేను ఎంతసేపు మాట్లాడతానో నాకు తెలియదు. ఎందుకంటే నా వెనకున్నది, నా ముందున్నది, నా పక్కనున్నది, నా చుట్టూ ఉన్నది మా చిరంజీవి గారు. కాబట్టి ముందు గుర్తుపెట్టుకొని చెప్పాల్సిన, కొన్ని మర్చిపోయినా పర్వాలేదు కానీ గుర్తుపెట్టుకొని చెప్పాల్సిన విషయాలు కొన్ని ఉన్నాయి. ఈ సినిమాకి ప్రొడ్యూసర్ మిస్టర్ రాహుల్ యాదవ్. ఈయన వచ్చి నాకు స్టోరీ చెప్పినప్పుడు నేనేమన్నాను, వాళ్ళు ఏమన్నారని అందరూ చెప్పారు. అర్థం కాకుండా మా డైరెక్టర్ గారు కూడా చెప్పారు, ఏ మాటగా మాటే. కానీ మేమందరం కలిసి కూర్చుని చేసేటప్పుడు ఒక ప్యాషన్ ఉన్న ప్రొడ్యూసర్. జనరల్గా ఊరికే ఏదో డబ్బు ఇచ్చేసి సినిమా చేసేయండి అనటం కాకుండా, సినిమా ఇలా తీస్తే బాగుంటుంది, ఇలా ఉంటే, రాత్రి 7:30 వరకు, ఇవాళ మార్నింగ్ 7:30 వరకు కూర్చుని పనిచేసినటువంటి అతి తక్కువ మంది కుర్ర ప్రొడ్యూసర్స్లో నేను చూసింది రాహుల్ యాదవ్ని. ఐ ఫీల్ ప్రౌడ్. అటువంటి, అంటే కొంచెం చదువుకుని దాన్ని ఆకళింపు చేసుకుని మంచి సినిమాలు తీయాలనేటువంటి ఆలోచనలో ఉన్న ప్రొడ్యూసర్స్లో రాహుల్ యాదవ్ ఒకడు. ఆ తర్వాత డైరెక్టర్ నిఖిల్ తను ముందు అసలు ఫస్ట్ ఒక 3 days నన్ను, ఇంకా ఇది ఇప్పుడు మన రఘుబాబు లాంటి వాళ్ళను, లేకపోతే ఒక రాజీవ్ కనకాల లాంటి వాళ్ళను చూసినప్పుడు ఒక చిన్న, అంటే నేను వీళ్ళని డైరెక్ట్ చేస్తున్నాను అనే దాని నుంచి ఒక 3 days కొంచెం తప్పుకోవడానికి కష్టపడింది. ఎందుకంటే వెరీ వెరీ గుడ్ బాయ్, దానితో పాటు వెరీ ఇంటెలిజెంట్ బాయ్.
లేకపోతే ఇంత కథ ఈ రకంగా రాయగలిగినటువంటి కెపాసిటీ సామాన్యంగా ఉండొచ్చు. ఇది తాత మనవడు గురించి చెప్పేది. ఒక మాటలో చెప్పాలంటే, విత్ ది పర్మిషన్ ఆఫ్ ది ప్రొడ్యూసర్, ఒక మాటలో చెప్పాలంటే ఒక బేవర్స్ తాత, ఒక ఎడమెంట్ గ్రాండ్ సన్, వీళ్ళిద్దరూ వాళ్ళ జీవితాల్ని ఒక చోట నిలబెట్టుకుని ఒక చోట కలుసుకుని ఇద్దరు వెరీ గుడ్ గ్రాండ్ ఫాదర్ అండ్ వెరీ గుడ్ గ్రాండ్ సన్ అనే స్థితికి అందంగా తీసుకొచ్చినటువంటి స్టోరీ ఇది. తర్వాత ఇది వ్యాలంటైన్స్ డే రోజున రిలీజ్ చేస్తున్నాం అన్నారు. వ్యాలంటైన్స్ డే అంటే ప్రేమికుల దినోత్సవం. ప్రేమికులు అనగానే మనం వెంటనే టీనేజ్లో అమ్మాయిలు అబ్బాయిలు ప్రేమించుకోవటాలు అనేది అది కామన్ పాయింటే. ఒక తాత మనవడు ప్రేమించుకోవటంలో కూడా ప్రేమ ఉంది. ఒక తండ్రి కొడుకు ప్రేమించుకోవటంలో కూడా ప్రేమ ఉంది. ఇలాగా ఒక స్నేహితుడు మధ్య కూడా ప్రేమ ఉంటుంది. అది ప్రేమ ఈజ్ యూనివర్సల్. అది రేపు తాత మనవడిద్దరి మధ్య ఉన్నటువంటి ప్రేమ గురించి చెప్పే రోజున February 14th ఈ సినిమా రిలీజ్ అవుతుంది. సినిమా చాలా అద్భుతంగా ఉంది. నా మాట వినడం చూడండి, అమ్మతోడు మీరు నమ్మండి సార్, నా మాట వినండి అని బతికినాడటం కాదు. సిన్సియర్గా సినిమా బాగుంది అని అబద్ధం చెప్పకుండా చెప్పేటువంటి స్థితి నాకు నా సినిమా చూసిన తర్వాత కలిగింది. అందువల్ల మీ ముందు చెప్తున్నాను. ఆ తర్వాత ఈ సినిమాలో నాకు గురువు, దైవం, ఆద్యుడు, నీ పేరు చెప్తాను అనుకుంటున్నావు కదా నువ్వు? చిచ్చి, నీ పేరు ఎందుకు చెప్తాను నేను? వెన్నెల కిషోర్. అతను ఇందాక ఊరికి కావాలండి కామెడీగా అన్నాను కానండి, మనిషి చాలా అంటే ఎక్కువసేపు ఆయన కామెడీ చాలా బాగా చేస్తాడు, ఈ సినిమాలో అద్భుతంగా చేశాడని చెప్పడం కంటే ఈ కథ ముందు రాహుల్ యాదవ్ గారు ఆయనకు వినిపించారు, హీరోగా ఉండండి మీరు చేయండి అని. సెల్ఫ్ క్రిటిసిజం అంటారు, ఆత్మవిమర్శ. ఆ కథ నేను విన్న తర్వాత అతను, నేను లాభం లేదండి ఈ సినిమాలో నేను ఆ క్యారెక్టర్ చేయలేను హీరోగా. అది హీరోగా చేయగలిగింది తాత మనవడుగా, తండ్రి కొడుకులుగా ఉన్నటువంటి వాళ్ళు తాత మనవడుగా చేస్తే చాలా బాగుంటుందని ఆయన మిత్రుడు గౌతమ్ గారి పేరు ప్రపోజ్ చేసి తీసుకొచ్చినటువంటి వ్యక్తి మిస్టర్ వెన్నెల కిషోర్. సో ఇంత మంచి మనసుల యొక్క కలయిక చేత ఏర్పడినటువంటి ఒక అద్భుతమైన సినిమా ఇది అని నేను చెప్తున్నాను. ఇటువంటిది ఈ సినిమా లాంటివి. తర్వాత ఈ సినిమాకి డిఓపి చాలా అద్భుతమైనటువంటి పద్ధతిలో ఇందాక మీరు చూసినప్పుడే మీకు అనిపించి ఉంటుంది. డిఓపి గారు కానివ్వండి, ముఖ్యంగా మ్యూజిక్ డైరెక్టర్ శాండిలియా, ఐ లవ్ హిమ్. ఈ శాండిలియాను డైరెక్టర్ గారు ఇద్దరు కలిసి బాగా అరేంజ్ చేసుకున్నట్టున్నారు కదా, అంటే పేరెత్తగానే అరుస్తున్నారు అలాగా. రైట్. శాండిలియా ఎవరో నాకు పరిచయం చేస్తూ, సుమ అనుకుంటా, సుమ నాకు పరిచయం చేస్తూ ఒకసారి అంటే మొన్న ఏదో ఇంటర్వ్యూలో శాండిలియా గారు ఎవరి దగ్గరండి కీబోర్డ్ ప్లేయర్గా కీరవాణి గారి దగ్గర వయలినిస్ట్గా చేశారండి, చాలా గొప్పగా. ఇంతకుముందు మనం మామూలుగా చెప్పుకునేటప్పుడు కీరవాణి గారి దగ్గర పనిచేశారండి అంటారు కదా, ఈ సినిమా తర్వాత శాండిలియా గారి దగ్గర పనిచేసేవాళ్ళు అండి వీళ్ళని చెప్పుకుని చూస్తున్నాను నేను. ఇందులో అతను ఉన్నాడు కాబట్టి చాలా గొప్పగా చేశాడని చెప్పే మాట కానే కాదు, సిన్సియర్గా చెప్తున్నాను. చాలా అంటే ఒక స్టాండర్డ్ మ్యూజిక్ డైరెక్టర్ అనిపించింది నాకు అది చూసిన తర్వాత. ఐ లవ్ ఇట్. ఇది అయిపోయింది ఇంతవరకు. ఈ తర్వాత ఇంకెవరిని మిగిలిపోయారా? ఇంకెవరు మిగలలేదు. ఇంకా గెస్టుల జోలికి వచ్చేయచ్చు మనం. గెస్టులు మీరు గెస్ట్ అది ఇప్పుడు అనిల్ రావుపూడి మా అబ్బాయి చెప్పాడు ఇందాక, ఈవీవి సత్యనారాయణ గారు ప్లస్ జంజాల గారు ప్లస్ ఎస్వి కృష్ణారెడ్డి గారు ప్లస్ రేలంగి నరసింహారావు గారు వీళ్ళందరినీ ఒక మిక్సీలో వేసి గిర్రుని తిప్పితే అనిల్ రావుపూడి. వీళ్ళలో ఎక్కడ ఏది ఎంతవరకు వాడాలో
అంత అద్భుతమైనటువంటి కామెడీని ఈ రోజుల్లో పండించి తనకంటూ ఒక ప్రత్యేకమైన స్థానాన్ని తెచ్చి దిస్ ఈజ్ ది పవర్ ఆఫ్ కామెడీ అని ప్రూవ్ చేసినటువంటి డైరెక్టర్ టుడే దట్ ఈస్